รีโนเวทบ้านสไตล์มินิมอล บายแม่นุช EP 4 มาแล้วจ้า ก่อนสิมาทำการทาสี แม่นุชขอไปส่งอีหล่าน้อยไปซ้อมแล่นอยู่โรงเรียนก่อนเด้อจ้า เมนูอาหารเช้าของอีหล่ามื้อนี้ก็ง่ายๆ เนาะจ้า แวะเซเว่น หิวเมื่อไหร่ก็แวะมา ว่าซั่น อีหล่าได้อิหยังวะติ ส่วนแม่นุชกินขนมปังลูกเกด ส่วนอีหล่านั่นกินแซนด์วิชเนาะจ้า สำหรับเช้านี้แม่นุชก็สิพาอีหล่านั่นแว่นไปโรงเรียนเลยเนาะจ้า ขับมอเตอร์ไซค์ไปส่งอีหล่าอยู่โรงเรียนเนาะ มื้อนี้คุณครูนัดซ้อมตั้งแต่เวลา 8 โมงจนถึง 11 โมงเช้าเนาะจ้า พอไปส่งอีหล่าแล้วๆ ขอตัดภาพมาที่ 11 โมงเนาะจ้า ตอนนี้แม่นุชก็ไปรับอีหล่าน้อยมาแล้วเด้อ อีหล่าบอกว่า ขอเติมหวานหน่อยแม่ ร่างกายหนูขาดหวาน ว่าซั่น คุณครูบอกว่าสามารถกินของหวานได้เล็กน้อย ว่าซั่น พี่น้อง สั่งไปเลยจ้า สองแก้ว ของอีหล่าแก้วหนึ่ง ของพ่อพญาแก้วหนึ่งเนาะจ้า ได้แล้วก็ขึ้นรถกันไปเลยจ้า ตัดภาพมาตอนที่ฮอดบ้านแล้วเนาะจ้า มื้อนี้สิมาทำการรีโนเวทบ้านตรงนี้นะจ๊ะ แม่นุชก็สิทำการทาสีเหล็กเนาะจ้า โครงหลังคานี่แหละ แล้วก็ทาสีผนังบ้านเนาะจ้า ก่อนอื่นก็สิพากันมาทำความสะอาดก่อนเนาะจ้า โครงเหล็กข้างบนนี่แม่นุชก็สิทำการเอากระดาษทรายเนาะค่ะ มาขัด ขัด ขัดก่อน ให้มันเรียบเนาะจ้าพี่น้อง ทาสีออกมาแล้วมันจั่งสิสวยงาม ส่วนพ่อพญาข่อยก็สิทำการขัด ทำความสะอาดผนังบ้านเนาะจ้า โดยการใช้เครื่องขัด ขัดนี่แหละจ้าพี่น้อง ให้มันเรียบมันเนียนเนาะจ้า ให้มันสะอาด เพื่อที่จะทาสีแล้วให้มันสวยงามเนาะจ้า ขัดเหล็กทีละเส้นพี่น้องเอ้ย มันบ่แม่นเรื่องง่ายๆ ตั๊วนี่ การที่รีโนเวทบ้านนี่ มันเป็นเรื่องละเอียดอ่อนอีหลีจ้า คันขัดบ่ดีก็ทาสีมาบ่เรียบ บ่เนียน บ่งามเด้บาดทีนี้ ก็ย้อนไปจ้างช่างเขาเจ้าเอิ้นเอาแพงเด้อ เอิ้นเอาแพงก็ซ่างเถาะพี่น้อง อย่าไปต่อเพิ่นเด้อ มันเฮ็ดยากกะด้อกะเดี้ย เดี๋ยวขึ้นเดี๋ยวลงบันไดอยู่หั่น สำหรับคนงบน้อยคือแม่นุชก็ต้องลงมือเองในวันหยุดนี่ล่ะจ้า สำหรับแม่นุชกับพ่อพญาเนาะจ้า ก็พากันหยุด 2 มื้อเนาะ วันที่ 28 กับวันที่ 29 ใช้วันหยุดให้คุ้มค่าเนาะจ้า ก็เลยลงมือกันเฮ็ดเองเลย บะ กะล่าทาสีซื่อๆ มันสิไปยากอิหยัง พอทำความสะอาดแล้วแล้วเนาะ พ่อพญาข่อยก็สิมาทำการผสมสีในการทาเหล็กเนาะจ้า สีที่ใช้ทาเหล็กก็สิเป็นสีน้ำมันดำเงาเนาะ สำหรับสีชนิดนี้ต้องใส่ทินเนอร์ผสมลงไปนำเด้อจ้า สำหรับสีทาเหล็กแม่นุชก็สิเลือกใช้เป็นสีดำแบบนี้เลย พ่อพญาก็สิทำการตักออกมา แยกออกมาแบบนี้เนาะจ้า แล้วก็สิมาผสมกับทินเนอร์เนาะ เฮาสิใช้ส่ำใดเฮาก็ตักออกมาเท่านั้นล่ะจ้า แล้วก็มาผสมกับทินเนอร์ จั่งเอามาทาเหล็ก อันนี้คือสภาพก่อนแม่นุชสิทำการลงมือทาสี แม่นุชก็ทาสีบ่เป็นปานใดดอก ก็เลยบอกว่าให้พ่อพญาขึ้นไปทาให้เบิ่งซะก่อนแหน่ มันต้องทาแนวใด ทาประมาณใดซั้นเด้ พอพ่อพญาทำการเทรนนิ่งแล้ว แม่นุชก็สิมาลงมือเองเลยเด้อบาดทีนี้ นี่เห็นบ่ มันสิไปยากอิหยัง กะล่าทาสีซื่อๆ ทาคราวเดียวก็แล้วแล้ว นี่จ้า ฝีมือแม่นุชทาเหล็กอย่างเดียว ทาฝั่งทางข้างแล้ว แล้วก็สิมาทาฝั่งทางหน้าเด้อบาดทีนี้ ปาด ขึ้นลง ขึ้นลงบันได ก้มเงย ก้มเงย มันก็เมื่อยย้อนอยู่เด้ล่ะ ปวดเอ็นคอย้อนอยู่เด้อจ้า ก็สิเฮ็ดจั่งใดได้เนาะจ้า ใจมันรักก็ต้องทำการลงมือทาสีเองไปเลย สีที่เหลือจากทาโครงเหล็กเนาะจ้า แม่นุชก็เลยเอามาทาหน้าต่าง หน้าต่างซึ่งเป็นไม้มันสามารถใช้นำกันได้เนาะจ้า สีก็สวยประมาณนี้เลย ทาไปทามามันก็แล้วเป็นอยู่เด้ล่ะเนาะ สำหรับมื้อนี้จะทาสีก็สิได้ประมาณนี้เนาะจ้า สวยบ่จ้า เป็นสีขาว ซึ่งยังบ่ทันแล้วดี 100% เนาะจ้า เฮาสิมาเก็บขอบอยู่เด้อ